పాకెట్ ఏ సైజు నుంచి వస్తుంది 2 ఇంచ్ నుంచి దీనికి అర్ధ గజం దాకా చేయాలా. ఈ సైజు ఉందా? ఇప్పుడు తీసేసి దీంతో పెద్ద సైజులో వేయాలి, దాంతో పెద్దది, దాని పెద్దది. ఆ 3 నెలలకు చేంజ్ చేయాలి, చేయకపోతే చెట్టు డెవలప్ కాదు. ఇది ఇంతే ఉన్నది, ముక్క తయారైపోయింది. ఇప్పుడు ఈ సైజ్ పాకెట్ తీసుకోవాలా, దీంట్లో వేయాలి డబల్ పాకెట్ అయితే చెట్టు ఇట్లా చెట్టు అవుతుంది. అప్పుడు